คุ้มใหญ่ หากบ่ใจ้บ้านเตโจ สั่งมาใหญ่โตปูนอี้ เมื่อก่อนกี้ยังเป๋นตูบมุงคา โอ้ อันนี้มันบ้านบ่เตโจกั๋นนี่เนาะ ผ่ออย่างคุ้มอย่างวังนี่แหละ แต่ก่อนมันอยู่ตูบมุงคานะ สัตตาผ่อไปมาถี่ถ้วย ก็หันสาวน้อยหญิงราม มีรูปงามยิ่งล้ำ ออกมาตักน้ำฮิมประตู๋บ้านเศรษฐี ยาโมจึงถามกำดีถี่ถ้วยกับนางน้อยคนงามว่า ดูราหญิงงาม ข้าขอถามสักกำเต๊อะ เจ้าแต่ก่อนสหายเก่าเสี่ยวข้า จื้อว่าหนุ่มหน้าเตโจ บัดนี้ยาโมก็คือตั๋วแห่งข้า บ่ได้หันหน้าเมินมา แต่ก่อนเขาเกยอยู่ตั๊ดตี้นี่ บัดเดี๋ยวนี้ มันป้อยไปอยู่หนใด ว่าอั้น ยามนั้นนางหนุ่มน้อยนงไว จึงพาสไลตอบต้านว่า ต๋นต้านลุกแต่ตี้ใดมา ผ่อดูกาสาวาผ่อนผ้า ก็ปุดขาดหลังขาดหน้า ลุยลายลอยว่าเป๋นจายเจ้ายาโม อันเป๋นเสี่ยวแห่งเตโจต้านเจ้า ขอเจิญเข้ามาสู่ภายใน เตโจเจ้าบ้านนั่งอยู่บนเฮือนปู๊นแล ยาโมปะใส่ คนใจ๊ก็ว่าเมียของเตโจบ่ฮู้เนาะ ยาโมก็มาถามว่า แต่ก่อนข้ามีเปื้อนคนนะ เป๋นเสี่ยวข้าจื้อเตโจ แต่ก่อนมันอยู่นี่นะ อยู่ตูบแต๊บแคบไปหรอ เมื่อจากกั๋นไปใหม่ๆ ต่างคนต่างก็บ่ใจ้มีหยังนี่หรอ อันนี้มันหยังมาเป๋นคุ้มเป๋นวัง มันเป๋นบ้านใผนี่ ยามนั้นยาโมรีบเอาตั๋วขึ้นเฮือนไป โดยมีใจ๋พร่านย้าน ก้อยอู้ ก้อยฟู่อู้จ๋าปากต้าน มอบมอบก๋านก๋านอยู่ต๋ามริมจาน เมื่อก่อนนั้นก็ตุ๊กข์ผานลำบากเสมอกั๋นตุ๊กสิ่ง บัดนี้เจ้าเตโจยิ่งกลับได้เป๋นดี มั่งมูลเป๋นเศรษฐีตุ้นเต๊า เข้าของมากเล้า เงินตองสัมปติก๋องก่อมวลมากนี้จา ตัสมิง ขะเณ ในขณะยามนั้น เตโจเศรษฐีใหม่ สัตตาหันใส่ยาโม เสี่ยวเก่าแห่งตั๋วนั่งแมบอยู่ก๋างจาน จึงลุกมาปันฟั่งฟ้าว ก๋ำเอาแขนเสี่ยวจื้อว่ายาโม เตโจมาหันใส่ยาโมอี้เนาะ มามอบๆ ก๋านๆ อยู่ก๋างจานหั้นนะ เตโจก็เลยเข้าไปหา ไปก๋ำแขนเอาอี้ก่า ลุก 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 มามอบๆ ก๋านๆ อย่างนี้ อะหยังจะได้ ปะโถ ผ้าป้อมเป๋นเตียว ปุดขัดหน้าขัดหลังเหม็นกิ๋นนะ เข้าไปนั่งอยู่ตี้เดียวกั๋น สองสหายจื้นจมกั๋นมากนัก จึงนำเอาอาหารอันประณีตมาเลี้ยงเสี่ยวยาโม เตโจก็บอกหื้อเมีย หื้อภรรยา ทำอาหารก๋านกิ๋นเหมาะๆ ลำๆ เอามาสู่เสี่ยวข้ามาแอ่วหาอี้หรอ จะเป๋นอย่างคนเฮาสมัยบ่าเดี่ยวบ่ฮู้จักอี้หมู่เนาะ บางทีกึ๊ดใจ๋ว่าอันนั้นเสี่ยวเฮาแต๊ๆ โอ้ เฮาแต่งบ่ฮู้บ่หัน ว่ากั๋วมันมาขอสตางค์เนี่ยเนาะ กั๋วมันมายืมสตางค์ กั๋วมันยืมสตางค์เนี่ยนะ อันนี้เปิ้นหันกั๋น เปิ้นดีกั๋นเนาะ โอ้ อันนั้นเสี่ยวข้าโลดนะ อะหยังมาตุ๊กข์ยากอย่ากั้น อันปะล้ำปะเหลืออี้เนาะ จึงเอาอาหารอันประณีตมาเลี้ยงเสี่ยวยาโม เอากะนัวมากนัก ยามนั้นเจ้าเตโจสหายจึงกล่าวขยายความแต่เก่า อันต๋นได้มั่งเต้าเป๋นดี ก๋ายเป๋นเศรษฐี บุญใหญ่อันต๋นและเมียได้กระตำมา ได้ป๋าจั๋นต๋าเมียแก้วเข้าป่า แอ่วแสวงเสาะล่าดงไพร ต๋ามดังต๋นไปจุแห่ง ต๋ามริมแอ่งน้ำวังวน กั๋นว่าเสี่ยวจักอดต๋นเหมือนดังข้า อดทนเหมือนดังข้ากับนางหนุ่มหน้าจั๋นต๋า ไปปฏิบัติมานี้เล่า ยาโมเจ้าสหายก็จักสบายดังข้าแต๊แลเสี่ยวเหย โอ้ ยาโมก็มาถามว่า โอ้ ไอ้เสี่ยวเตโจ มึงเสี่ยวไปเยียะอะหยังจันใดอี้เนาะ เป๋นเศรษฐีมีห้างอย่างอี้อี้เนาะ มีบ้านกว้างหลังใหญ่มุงกระดาน เตโจเสี่ยวก็อู้หื้อฟัง มีวันนึ่งข้าจวนเมียข้าเนี่ยเข้าไปในป่าอี้เนาะ ไปแอ่วแสวงเสาะล่าดงไพร ต๋ามข้าไปจุแห่งอี้เนาะ ต๋ามริมแอ่งวังวน ไปปฏิบัติมาอย่างเนี้ย ยาโมเจ้าสหายก็จักสบายดังข้าแต๊แลเสี่ยวเหยอี้ลอ กั๋นว่าอู้กั๋นลุง ข้าไปหาบวกเอาป๋า เมียข้าก็ตึงบ่เดือดบ่บ่นนี่ลอ มันก็หาไป ขนาดข้างมป๋านะ ได้ป๋าดุกเอาหื้อมันเป๋นคนงมอะ ข้างมเอาป๋ากั้งป๋าหยังเนาะ ขนาดเงี่ยงป๋าดุกปักมือมันก็ตึงบ่เดือดอี้ลอ ส่วนว่ายาโมฟังกำจากล่าวแห่งเสี่ยวเจ้าเตโจ ก็ยินหัวในหัวใจ๋ หวังจักได้เป๋นเศรษฐีมั่งมูลมีมากเต้า ยังสัมปติหลังเข้าเหลือหลาย ต๋ามดังเตโจสหายบอกเล่า จึงอำลาเสี่ยวเก่าสหายคำ ยกตี๋นตำกำคืนสู่ยังตี้อยู่เฮือนต๋น แล้วก็รีบบอกนางต๋ามนมาริกาภรรยาแห่งต๋น หื้อได้ฮู้จุประก๋านก็มีแล ว่าสูข้าไปแอ่วหาเตโจเปื้อนเก่าอี้ลอ ปะโถ บ้านมันอย่างกับวังนี่ลอ แล้วก็มันก็อู้มาหลายอย่างอย่างเนี้ย ข้าก็จะมาปึกษาสู เฮาจะเยียะอย่างมันอี้ลอ ปุณณติวเส ในวันรุ่นรุ่งเจ๊า ยาโมก็บอกหื้อนางน้องเน่ามาริกา ว่านางจุ่งแต่งดาเข้าห่อเสบียงตั้งต่ออาหาร เฮาจักไปสู่ลำธารหาดน้ำ เถิงแลงค่ำจึงกลับคืนมา จัดแต่งดาไปก่อนกา ไปก่อนกาและก่อนไก่ กั๋นได้ป๋าตั๋วใหญ่ เฮาก็จักจัดแบ่งไว้ไปขาย ต๋ามกำเตโจสหายบอกหื้อแก่ข้า หื้อนางจัดดาเอาไปตังมีดพร้า เขียวไก่ป่าเดินดง กู้ปี้จักสะปายถุงห่อข้าว มาริกาน้องเน่าต๋ามไป กั๋นอิดอ่อนไหน เฮาก็ก้วยยัง ก้วยอยู่หั้น ก้วยบุบุญดั้น ดังนางจั๋นตา อดสหะไปหาป๋าก่อกั้ง เถิงตี้ดอย คอยยอบยั้งเอาแฮง แล้วก็ก้อยลงงมเอาแลนาว่าอั้น กั๋นเถิงวันรุ่งเจ๊า จัดแต่งดาข้าวใส่ถง ก็เอากั๋นลงเฮือนไป ใจ๋ๆ เข้าป่าไม้ดงไพร ญาโมเนาะ มาจวนเอานางมาริกา นี่อย่างเนี้ยนะ ต๋ามตี้เตโจบอก ก็ห่อข้าวห่อป๋าใส่ถงใส่หยัง ก็จวนนางมาริกาเนี่ยเนาะ เมีย เข้าป่าไม้ดงหนาไป เปื้อจะไป อย่างกับเตโจบอกนะนะ เข้าป่าใหญ่ดงหนาดงไพร เถิงตี้ในเป๋นป่า เถิงตี้ในเป๋นป่า ก็เอาน้องล่าเตียวจ๋อนบุบุญ ป่าโค ขอน ไปตี้อุกอุกอะเนาะ เตียวด้านป่าเถาวัลย์ เครือเขาหวันเกาะหน่องลอ หนามเกี่ยวจ้องสะเลสะลำ หัวทิ่มปักดำ โคแย่ หนามจองผ้าปุดหุยหาย ผมสยายยันยุ่ง ตกแตกฟุ้ง งาปัง เนี่ย เหื่อใคหลั่งลงย้อย ยามนั้นนางน้อยมาริกา มันก็เกิดโกธากำเกียดนี่ จ๋าส้มเสียดบ่ปูนดีฟังว่า อโห อวยหนอ ต๋าย กูต๋ายแหละกา ปู่ผีห้าต๋าย ปู่ผีพาย มึงเอากูมากายยังตี้นี่ มาบุบุญหนามนี่เนาะ เออ กันกูฮู้เสียอย่างอี้นี่ กูตึงบ่มาตวยมึง จักมาแอ่วเซาะปู๋ป๋า บ่ได้มา ยังบ่ไปตางก๋างต้งเว้ยเนาะ มึงมาอย่างป่านี่เนาะ ปะโต้ โอ้ เอาเต้าอี้ก่อนก็ดีอะ ญาติโยม วันผัดแน่ก็ก้อยฟังกั๋นต่อไป ระหว่างผัวเมียสองกู้เนี่ยเนาะ เตโจกับนางจั๋นตา ญาโมกับนางมาริกา เนี่ยเนาะ ป้อเศรษฐีเอาคำมาจ้าง จ้างเตโจกับนางจั๋นตาหื้อผิดกั๋น เยียะจาใดก็บ่ผิดว่ะ ทีนี้เอาคำแหมก้อนนึ่ง มาจ้างญาโมกับนางมาริกา จ้างบ่หื้อผิดเถียงกั๋น อันนึ่งจ้างหื้อผิดเถียงกั๋น อันนึ่งจ้างบ่หื้อผิดเถียงกั๋นนี่เนาะ เออ เตโจกับนางมาริกานี่ไปได้หุ ขนาดจวนกั๋นไปในป่า ก็ยังไปด่าไปว่ากั๋น มึงเอากูมาหยังตี้นี่ กูฮู้อย่างอี้ กูตึงบ่ตวยมึงมา อี้ลอ เอากูมาดั้นบุ่นป่าหนามเกาะ ผ่อลอ ผมกูจะปอหยันยุ่งปะตกปัดเสี้ยง แขนกูก็มีก้านหนามหยาดเกี่ยว อี้ลอ โอ้ มันด่าว่าสะปะเนาะ อ่ะ ก็แล้วไป ว่าไป เอาเต้าอี้ก่อน อ่ะ ก็ญาติโยมตังหลายก็คงจะได้ยินได้ฟังเนาะ ก็เอาเป๋นคติสอนใจ๋ ระหว่างผัวเมียสองกู้นี่ ใผจะดีใผบ่ดีอย่างใดก็ฟังกั๋นต่อไปเนาะ ในวันผัดหน้า ว่าวันนี้มันเป๋นวันตี้ 1 เนาะ เดือนตุลาคม พุทธศักราช 2563 นี่ ตรงกับขึ้น 14 ค่ำ เดือน 11 หรือว่าเดือนเกี๋ยงน่ะเนาะ เดือน 11 เดือนเกี๋ยง วันพูกนี้ก็เป๋นวันพระ นี่ วันออกพรรษา ตรงกับวันศุกร์เนาะ จะใดก็ดีเมื่อคืนนี้ จะไปลืมหม่าข้าวเผื่อตุ๊เจ้าอี้ก็แล้วกั๋น เออ บางคนก็จัดแจ๋งแต่งดาลอ เนาะ วันพูกนี้จะไปตานขันข้าวอี้ลอ เก็บดอกเก็บดวงหยังมาไว้แล้วหมดอะ ซื้อของหยังมาเกียมไว้หมดอะ วันพูกจะลุกนึ่งข้าวเจ๊าน้อย จะเอาข้าวใส่ถุงยาง เนาะ จะต๋ำน้ำพริกเหมาะๆ ลำๆ เนาะ ก็จะไปวัดไปวา วันพูกนี้เนาะ ก็เป๋นวันออกพรรษา ทำบุญออกพรรษา เป๋นวันมหาปวารณาของตุ๊เจ้า นี่เนาะ เป๋นวันทำบุญออกพรรษาของญาติโยม ในพรรษา 3 เดือนตี้ผ่านมา นี่เนาะ ญาติโยมได้อะหยังพ่องเก่าจ๊ะ ไปวัดไปวา นอกจากจะเอาข้าวป๋าอาหารไปตานไปใส่บาตรญาติปก ตุ๊เจ้าเปิ้นก็หื้อปอน บางทีเปิ้นก็อบรมสั่งสอนนี่เนาะ เฮาได้หยังมาพ่องจ๋ำก่อ กาว่าบ่จ๋ำ แล้วสามารถนำไปประพฤติปฏิบัติได้ก่อ หรือว่าบ่ได้ อ๋อ เหมือนกับก๋านก๊าขายกั๋นเนาะ เฮามีก๋ำไรก็ว่าเฮาปุดตื้น หรือว่าเฮาอยู่ตั๋ว ก๋ำไรก็บ่ได้ ตื้นก็บ่ขาดเก่า อยู่ได้ไปได้นี่เนาะ ก็ดีเนาะ ดี เอา ต่อไปก็คงจะเปิดโอกาสเนาะ หื้อญาติโยมตังหลายได้คงส่งข่าวอ้าวแหน ได้โทรศัพท์เข้ามา เพื่อรายงานก๋านฮับฟัง ว่าคืนนี้เป๋นจาใดอะ ฟังแล้วเครียดก่อ หรือว่าหัวเราะใค่หัว หรือบ่อย่างอั้นก็เฉยๆ เออ ก็เจิญญาติโยมตังหลาย โทรมาตี้ 081 993 เนี่ย 4074 เนาะ ได้ยินต้านพระมหาเสาแก้วเปิ้นว่า ตุ๊ลุงบอกเบอร์โทรหื้อเปิ้นบ่อยๆ หน้อยกาอี้ลอ ญาติโยมเปิ้นโทรมาถามผมเพ่ก็มีอี้ลอ เออ อันนี้ก็จะบอกหื้อญาติโยมมานะ มีปากกาก็เกียมจดไว้ 081 นะ 081 นะ 9 ฝนตกก่อ ฝนตกก่อ โอ้ บ่ตกเจ้า โอ้ เพตกนะ เพตก จุ่งเย็นดี ปะโท้ น้ำไหลละละละ ตะกี้นะ ย้างไปแล้ว บ่าเดี่ยวย้างละ ไปกับเปิ้นเขาปากั๋นไปหาปูหาปลากั๋น นะ อนุโมทนาเน่อแม่เน่อ เจ้า เออ เดี๋ยวเปิดโอกาสหื้อคนอื่นโทรเข้ามาแหมเนาะ เจ้า กราบไหว้สาธุ ยินดีเน่อ เจ้า อนุโมทนาสาธุ เจ้า ตี้โทรรายงานมาเนาะ แม่เจนจิลา บ้านปิน นี่โทรมาแล้ว สายตี้หนึ่งเนาะ อ้าว สายตี้สองมาแล้วบ่ ว่าจะได้หา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านตุ๊ลุง เออ นี่โทรจากไหนหา แม่คำนวณบ้านแจ้ซ้อนเจ้า อ๋อ แม่คำนวณบ้านแจ้ซ้อน ฝนตกก่อ บ่ตกเลยเจ้า เออ มันตกเวียงป่าเป้าไปโล ตะกี้ ว่าจะได้ ฟังหื้อฝนเขียมหรอ แต่ ฟังชัดเจนดีก่อแม่ จะได้พ่องได้หยังพ่องนี่ วันนี้ เจ้า ชัดเจนดี จะถามว่า ตี้ตุ๊ลุงว่า สาวีทางปุกกายปะนั่น ความหมายคือหยัง สังวิทาปุกกายปะ หัวใจ๋พระอภิธรรมอย่า หัวใจ๋พระอภิธรรม สังวิทาปุกกายปะ มันอยู่ตี้บทสวดยอดพระกัณฑ์น่ะ ฮะ มันอยู่ตี้บทสวดยอดพระกัณฑ์พระไตรปิฎกน่ะ เออ นั่นก่ะ ยอดพระกัณฑ์พระไตรปิฎก เจ้า มันก็ได้ สังวิทาปุกกายปะ นั่นก่ะ เจ้า เกยสวดอยู่เจ้า เออ เฮาท่องเอาคาถาใจ๋ความมันก็ดีลอ สังวิทาปุกกายปะ หัวใจ๋พระอภิธรรมนี่เนาะ ทาสี หัวใจ๋พระอภิธรรมนี่แหละเจ้า เออ ทาสีเน ปวิขันสะ อะเมอุ อันนี้ก็บารมี 10 ตัดอะ บารมี 30 ตัดอะเนาะ เจ้า ทาสีเน ปวิขันสะ อะเมอุ เนี่ย ทาก็ทานะบารมีไง อุก็อุเบกขาบารมีอะเนาะ เจ้า เจ้า เออ มันเป๋นภาษาย่อบุญแล้วเนาะ เจ้า อย่างหัวใจ๋ศีลห้าก็ปะอะกามุสุ เนี่ยเนาะ ปะอะกามุสุ นะ ปะก็ปาณาติปาตา อะก็อทินนาเนาะ เจ้า กาเม มุ มุสา สุ สุรา อย่างอะ เจ้า ก็ได้อยู่ วันนี้ได้กำไรอยู่ ได้กำไรอยู่เนาะ บ่ปูตื้น บ่ขาดทุนบ่ เจ้า บ่ขาดเจ้า เออ ดี ดี ก็ได้กำไรอยู่ อ๋อ ดีอะ ดีอะเนาะ เจ้า อายุ วัณโณ สุขัง พลัง เน่อ ตี้ส่งข่าวเอาแหน่ รายงานเกี่ยวกับก๋านรับฟังเนาะ ชัดเจนดีเนาะ เจ้า เจ้า ชัดเจนดีเจ้า เออ ดีแล้ว ดีแล้ว อายุ วัณโณ สุขัง พลัง แม่ศรีนวล บ้านแจ้ซ้อนเนาะ นี่มาอีกหนึ่งสาย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ว่าจะได้ หน้าตี้มัน ฮะ มัน หน้าตี้มันบ่ดีตุ๊กเออเนาะ บ่ต้องไปเซาะหาปูหาป๋าแล้ว สบายแล้ว เปิ้นเอาทองจ้างเนาะ เออ ก็น่ากะ มันก็ทดลองผ่อเมียมันน่ากะ ว่ามันจะใจ๋มากปากดีจะได้พ่องนี่กะ หน้าตี้จึงสบายแล้ว เปิ้นเอาทองมาจ้าง เออ เปิ้นจ้างหื้อผิดกั๋นโล มันก็จ๋ำเป๋นต้องไปหาเรื่องหาราวเปื้อจะผิดกั๋นน่ากะ เยียะจะได้เมียมันก็ตึงบ่ขดตึงบ่เถียงเนี่ย หาเรื่องผิดมันบ่ได้อะ เอ้ย ตี้เปิ้นจ้างบ่หื้อผิดนั่นแหละ หน้าตี้มันสบายแล้วเนาะ เออ น่ากะ เปิ้นจ้างบ่หื้อผิดกั๋นเนี่ย มันบ่ได้อะ เตโจอะ กับนางมัลลิกานะ เอ้ย ยาโม ยาโมกับนางมัลลิกาอะ เนาะ เตโจกับนางจันตา อันนี้เปิ้นเป๋นผัวแก้วเมียแสงโล เตโจกับนางจันตานี่เป๋นผัวแก้วเมียแสง เออ วาโย วาโยกับนางมัลลิกานี่เป๋นผัวเผตเมียยักษ์ ตุ๊ลุง ฮะ ถ้าเป๋นแม่อรพันธ์บ้านหนองลมนี่สบายมาก มันจะได้อะ บ่ต้องไปเซาะ บ่ต้องไปเซาะหื้อหนักยากถึงแล้วเนาะ มันจะได้ ฝนก็ซั่วซั่วก็หาย ซั่วซั่วก็หาย ตุ๊ลุงบ้านหนองลม เออ อันกะ เออ ก็ดีกะ มันก็เย็นๆ อยู่พ่อง มันก็ฮ้อนพ่องอากาศเนาะ มันก็มืดชึบเหมือนกั๋น เออ มืดชึบ มันตกซั่วซั่ว บ่าเดี่ยวก็ยั้ง เออ อากาศ มันก็เ ตกตี้อื่นพ่องอะครับ ไปตกอย่างตี้หั้นตี้เดียวอะเนาะ มันลำเอียง เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋หื้อหน่อยเจ้าเน่อ เออ อนุโมทนาเน่อ สาธุ ไหว้สาเจ้า อยู่ดีมีสุข เอ้า สายต่อไป โอ้ย อ้าว ยังเวลาแถมจัดนักจัดหลาย 16 นาทีเหมือนกั๋นนะ เนาะ อ้าว มานี่ละ สายตี้สามมาเนาะ อ้าว เจริญปอน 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 โทรมาจากไหนฮะ แม่ก๋องแรง เมืองไฮน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ แม่หยังก่อ ครับ แม่ก๋องแรง แม่ก๋องแรง บ้านห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง บ้านห้วยน้ำเย็นนี่เนาะ โอ้ ถ้าอยู่บ่ฮ้อนก็หาบ้านนี่เนาะ บ่แล้ว สบายแต๊นี่นะ ฟังอยู่เน่อ อ๋อ ฟัง โอ้ หวานดีอะ แต๊ อ๋อ ฟังชัดเจนดีก่อ ฟังชัดเจนดีเจ้า โอ้ ดีอะ เป๋น ดีอะ ก๋ำลังใจ๋เน่อ อนุโมทนาสาธุเน่อ ตี้รายงานมาหื้อฮับทราบ เจ้า เจ้า ฟัง เจ้า ก็เฟืองปานฟังกั๋นนักกั๋นหลายอยู่เน่อ อ๋อ ฟังกั๋นนักกั๋นหลายเนาะแม่เนาะ เออ ขอหื้ออยู่ดีมีสุขเน่อ เหมือนกั๋นกู้คู่กู้คนตี้ฮับฟังอยู่เนาะ เจ้า เออ เจ้า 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 อายุ วัณโณ สุขัง พลัง เจ้า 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 อยู่ดีมีสุข เอ้า สายต่อไป มีก่อจา โอ้ นี่มีแปดสายบ่ได้ฮับเหรอ อ่ะ มาแล้วบ่ อ้าว เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อ๋อ เจริญปอน โทรมาจากไหนจ๊ะ จากแม่สลัดแจ้ซ้อนเจ้า อ๋อ แม่สลัดแจ้ซ้อนนี่เนาะ อำเภอ เมือง อำเภอเมืองปาน จังหวัดลำปางเจ้า ฮับฟังเป๋นจาใดพ่อง โอ้ ม่วนดีเนาะ น่าขอจิโจ จิโจนะโมนะเนาะ ขอเปิ้นเนาะ เปิ้น โจอันนี้ ตี้เปิ้นโรยโรยนะ แต่ เออ เปิ้นเอากำมาจ้างหื้อผิดกั๋นน่ะ อย่างใดก็ว่าผิดอะ ถูกเอากำไปคืนหื้อเปิ้นเนี่ย เออ ไปคืนหื้อเปิ้นเนี่ยกำอะ เปิ้นก็เลยว่า โอ้ ดีอะ เปิ้นซ้ำแท่งหื้อมาแหม จ้างเขาสู จ้างสูเขาผิดเถียงกั๋น สูเขาก็บ่ผิดกั๋น เอ้เนาะ แล้วแถมกู้นึ่ง จ้างหื้อบ่ผิดกั๋น มันซ้ำบ่ได้ ผิดกั๋นตึงวัน ถูกเอากำไปส่ง ขนาดนั้นแหละ ก็ผิดกั๋นอยู่เนาะ นั่นกะ บ่ได้กำสักกำ ได้กำ ได้เงินสักหน่อย นั่นน่ะกะเนาะ เออ เตโจยามโม เออ ก็ฟังดีมีความสุขอยู่เนาะแม่เนาะ บ่เครียดเนาะ เจ้า เจ้า พร้อมกั๋นนั้นก็ได้พระธรรมกำสอน ได้ความฮู้ ได้บุญ ได้กุศลเนาะ วันนี้ได้กำไรก็โล ได้กำไรเนาะ ตึงวัน ตึงวัน วันนี้ได้กำไรหน่อยเจ้า เออ บ่ขาดทุนเนาะ เจ้า เออ ขอบุญฮักษาเน่อ อยู่ดีมีสุข เจ้า สาธุเจ้า อยู่ดีมีสุข เจ้า อายุ วัณโณ สุขัง พลัง เอา สาธุ สายต่อไป ตังเจียงใหม่ว่าจะได้หา อ้าว เออ มีไหนอะ หายไปเหีย อ้าว โทรเข้ามาใหม่ หลุดไปเหียละ ตังเมืองป๊าวโล เมืองฝางโล ตังดอยหล่อ ละปูน อ้าว เจริญปอน เจ้า กราบไหว้สาพระเจ้า ท่านพระครู เจริญปอน โยมโทรมาจากไหน อันโทรมาจากบ้านตงซ่านเจ้า อำเภอเมืองปาน จังหวัดลำปางเจ้า โอ้ ลำปางนี่มากั๋นนักแต๊ลอ เจ้า หลายสาย ฟังม่วน เหมือนกั๋นหมดนี่เนาะ กู้บ้าน เจ้า กู้จอง ตี้เปิ้นได้ดี เปิ้นก็ตึงดีแต๊ดีว่าเนาะ หลวงป้อพระครูเนาะ เออ นั่นน่ะก่า เจ้า เปิ้นเป๋นผัวแก้วเมียแสง เป้าแปงจื่นจ้อย บ่ตุ๊กข์โศกต้องเคียงคาย ผัวเพศเมียยักษ์ ฉิบหาย เป๋นตี้ละอายตังหลายเปื้อนบ้าน ผัวดีเมียดี ใผก็อวดอ้าง เข้าของเงินคำเหลือใจ๊ ผัวเมียร่วมฮัก ร่วมลาขัดสี หื้อแป๋งใจ๋ดีอย่างน้ำตังห้าเจ้า จะได้เปิ้นมาจ้างอย่างเจ้า เจ้าจะเอาเลยอะเจ้า อั้นแต๊ แต๊เนาะ ข้อยบ่จ้างแต๊ แต๊กะเนาะ ตึงคำตึงเนาะ ตึงจ้างร้อยมาร้อยเนาะ ตึงเงิน ตึงคำเนาะ น่ากะ จะได้แต๊เจ้า เป๋นตังไว้ครับพี่เน่อ ต้านพระครูเน่อ เจริญปอนเน่อโยมเน่อ อยู่ดี เจ้า มีสุข เปื้อก๋ำลังใจ๋ต้านพระครูเน่อเจ้าเน่อ สาธุเจ้า เจ้า สาธุ สาธุ อนุโมทามิ เจ้า กราบไหว้สาเจ้า นี่โยมจาก โอ้ แจ้ซ้อนมาหลายเน่อวันนี้นะ ดีแต๊เนาะ ฟังกั๋นกู้บ้านกู้จอง อ้าว มานี่อีกสายนึ่ง ว่าจะได้หา เจริญปอน ไหว้สาเจ้าลุง เจริญปอน โยมไหนหา ใผหา โทรมาจากบ้านไร่ครับ ปอบ้านไร่ ตำบลหัวเมียง อำเภอเวียงปาน จังหวัดลำปาง อ๋อ จังหวัดลำปาง ป้อหวันครับ ป้อหยังก่อ ป้อหวัน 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 ป้อหวันนี่เนาะ ครับ ฟังเป๋นจะใดพ่อง ได้คติสอนใจ๋อย่างใดพ่องจ๊า เปิ้นปาไปหาป๋ากั๋นเด็ดแล้ว นั่นน่ะ เปิ้นแล้วคำจ้างกั๋นยังผิดกั๋นอยู่นะลุงเนาะ นั่นน่ะ อันนึ่งเปิ้นจ้าง อันนึ่งเปิ้นจ้างบ่หื้อผิดกั๋น อันนึ่งเปิ้นจ้างหื้อผิดกั๋น เนี่ยเนาะ ครับ ควรผิดกั๋นอยู่เนาะ ก็นั่นแหละ บ่ได้คำสักคำนะจ๊ะ อันนี้ก็เป๋นคติสอนใจ๋อย่างดีเนาะ ครับ แต่สมัยบ่าเดี่ยวมีใผจ้างได้ จ้างเอาคนเดียวนะ มีคนจ้างนะ ถ้ามีคนจ้างมาเนาะ จะไปฮับจ้างอีกอะ มีใผจ้างใผคนเดียวนะ มีใผจ้างใผอะ ต๋ามใจ๋ใผมันอะ เป๋นอย่างอั้นไป สมัยก่อนเปิ้นซื่อโลดเนาะ เปิ้นมีสัจจะเนาะ ใช่จ้ะ เป๋นอย่างบ่าเดี่ยวนี่ โอ้ เปิ้นเอาคำหื้อไปหั้น แต่ว่าเอาไปหายเหียอย่างกั๋นนั่น เอาไปตี้ไหนบ่ฮู้เนาะ นั่นจ้ะ อันนี้เปิ้นบ่ได้ เปิ้นก็เอาไปส่งคืนเนี่ยเนาะ ครับ นั่นแหละ โอ้ คนสมัยก่อนเปิ้นซื่อแต๊นะ จะเป๋นเมื่อคืนเป๋นอย่างนั้นลุงเนาะ อ๋อ คืนก่ะ เฮาทำบ่ได้หรอก อ๋อ เปิ้นเอาไปจ้างอะ จ้างมันทำบ่ได้ เปิ้นจ้างบ่หื้อผิดกั๋น เขาก็ผิดกั๋นตึงวันเนี่ย บ่ได้หยัง ถูกเอาคำไปคืนหื้อเปิ้นเสีย ทำกำสอนเป๋นตี้เปิ้งเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน ครับ เป๋นก๋ำลังใจ๋ลุงเน่อ เอา สายต่อไป โอ้ เมืองปานมาหลายสายเนาะวันนี้เนาะ ตี้อื่นมาพ่องกา ดอยหล่อมีไหนหา หลับละกา หลับเตี้ย ก๋ำลังสารวนจะไปตานขันข้าวผู้พระเจ้า ห่อขนมนึ่งขนมอยู่อีกมั้งเนาะ อ้อ มานี่หนึ่งสายละ อ้อ เจริญปอน เจ้า ข้าพเจ้าตุ๊ลุง โทรจากไหนฮะ อันนี้อันจากแม่ปณีฝางนะเจ้า อ๋อ ฝางก็นี่ โอ้ ดีละ ดีละ เจ้า เนาะ อ้อ ม่วนดีแต๊ๆ ฟังชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า อำเภอฝางพุ้นเนาะ เจ้า อำเภอฝาง หลายดอย นครสวรรค์น่ะเจ้า หลายดอยนี่บ่ได้แล้วเนาะ เฮาเสียดายวันนั้นบ่ได้ไปสักกำ นะบ่อซาวา อ๋อ ติดธุระจังหวัด ติดธุระจังหวัดพุ้นเหียก่ะ อ๋อ แม่จงดีจวนกั๋นก็ตึง เปิ้นแจ้งบอกมาหื้อเนาะ เฮาก็ตึงลำปางพุ้นว่าจะไปเนาะ โอ้ย ไปได้ไปอย่าง จดหมายด่วนมาจากจังหวัด ได้เข้าจังหวัดไปประชุมไปอย่างเงี้ย วันหน้าก่อน เจ้า วันหน้า โอกาสหน้าก็มีกั๋นเนาะ กำลังมีกั๋นเนาะ เจ้า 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 บไหว้สานะเจ้า เออ อยู่ดีมีสุขนะแม่เน่อ อายุมั่นขวัญยืน เจ้า ปราศจากทุกข์โศกโรคภัยไข้เจ็บ เจ้า นานาประก๋าน หื้อมีความสุข เจ้า ความสำราญเบิกบานใจ๋เน่อ มีโชคลาภวาสนา เจ้า บารมี สาธุ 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 มีความดีอยู่กับตั๋วตลอดไป อ๋อ นี่ เจ้า เจริญปอน เจ้า เจริญปอน อันนี้ก็จากอำเภอฝาง เจริญปอน มานี่หนึ่งสายเนาะ เออ นี่มาจากแม่เจดีย์นะครับ อ๋อ แม่เจดีย์เวียงป่าเป้าเนาะ เออ ตี้ลุ่มวัดพระธาตุเนี่ยนะ เออ แต่ป้อหวันนี่ก็ป้อหยังก่อ เออ ป้อหลวงน้อยครับ ฮะ ป้อหลวงน้อย ป้อหลวงน้อย ครับ โอ้ ป้อหลวงแล้วจะไต้ว่าน้อยไปเหรอ ครับ ครับ จื้อเนาะ ฟังท่านพระครูมันม่วนนะ อันว่า เออ ก็มันบรรยายตวย โอ้ อันกะ เขาเรียกว่า ผัวเทวดาเมียผีนะ เนาะ แล้วก็อย่างนางจันตาเนี่ย ผัวเทวดาเมียเทวดาเนาะ เปิ้นจ้างผิดกั๋น เปิ้นก็บ่ผิดอะ เป๋นคติสอนใจ๋อย่างดีเนาะ ปานนั้นก็ ให้คนหนุ่มคนก่ำมันได้ยินได้ฟังนักๆ เนาะ อย่างเฮาแก่เฒ่าแล้ว เฮาป๊นมาแล้วนี่เนาะ ครับ เฮาบ่ผิดเถียงกั๋นแล้วนี่ เถิงผิดก็บ่ได้ผิดอะ ครับ เพราะมีแฮง มันใค่คิดเถิงวันพระเจ้ามันเตศน์ม่วนเด้ครับ ท่านพระครูเตศน์ม่วน แต่ เตศน์ในจักกรรมต่อ เป๋นข้อสำคัญกับบรรยายตวย ก็นั่นน่ะ ก็ ก็อยากจะหื้อญาติโยมได้ฮู้ได้เข้าใจ๋อะเนาะ เปลี่ยนบรรยากาศไป ครับ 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 ก็จะฟังอย่างอั้นแต่มันก็จะเรียบๆ ไป เนาะ ครับ ขอบพระคุณมากครับ ขอบใจ๋เน่อป้อเน่อ ป้อหยังก็ป้อน้อย ครับ อายุ วัณโณ สุขัง พลัง อยู่แม่เจดีย์เวียงป่าเป้า สาธุ อ๋อ สาธุ สาธุ เอา ยังแหม 4 นาทีอะ ญาติโยมตังหลาย โทรได้มาแหมสักสองสายเนี่ยเนาะ เออ เอาเข้ามา ใครจะเข้ามา ครับ นมัสการ จ้า เจริญปอน เจริญปอน ครับผม เออ โทร โทรมาจากเมืองปาน โทรมาจากเมืองปาน จังหวัดลำปาง ครับ เนาะ จังหวัดลำปาง โอ้ ฟังชัดเจน ตำบลเกสร ฟังสถานีใดเนี่ย ฮะ สถานีดารุณีครับ อ๋อ สถานีของคุณดารุณี คลื่น 103.50 เมกะเฮิรตซ์แน่เนาะ ครับ เออ เดี๋ยว ชัดเจนดีก่อ โอ้ ชัดเจนครับ บ่ได้ฟังเอาม่วนเน่อ อ๋อ ฟังเอาเนื้อหาสาระ อ๋อ เดี๋ยวเนาะป้อเนาะ ครับ เข้าใจ๋ดี ฟังเสียงดังฟังชัด เข้าใจ๋ง่าย แต่ เออ จับอกจับใจ๋ดีเนาะ แต่ ป้อจื้อหยังก่อ ป้อน้อยผล แจ้ซ้อนเน่อ อ๋อ ป้อน้อยผล แจ้ซ้อนนี่เนาะ จังหวัดลำปางนี่เนาะ ครับ เออ อนุโมทนาเน่อ สาธุ ส่งข่าวเอาแหน่มา ครับ เนาะ โอ้ แจ้งผลก๋านฮับฟังมาว่า เออ ฟังได้ดี ชัดเจนดี ครับ เนาะ ครับ เออ ก็ขออนุโมทนาเน่อ สาธุเน่อ ญาติโยม ครับ อยู่ดีมีสุข สาธุ สาธุ เอาอีกหนึ่งสายเน่อ ญาติโยม จะหมดเวลาแล้ว ใครจะโทรมาเป๋นสายสุดท้าย เอามาแล้วบ่ สายสุดท้ายเนาะ อ้าว เจริญปอน เจริญปอน มีไหนอ่ะ เออ อันเก่าแล้วกะ อ้าว เจริญปอน ไหว้สาเจ้า เออ โทรมาจากไหนจ๊ะ จะหมดเวลาแล้วเน่อ ญาติโยมเน่อ โทรมาจากไหน โทรมาจากไหน จื้อเสียงเรียงใด ฮะ แม่ฟอง แม่ฟองเจ้า อ๋อ ฟังชัดเจนดีก่อแม่ ดีเนาะ เจ้า อ๋อ ฟัง เออ โจ้ยโมนเลย เออ อนุโมทนาสาธุเน่อแม่เน่อ ฟังในวันพัดหน้าเนาะแม่เนาะ ต่อเนาะ วันพัดหน้าเน่อ เจ้า อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ ขอทุกคนทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน มีความสุขความสำราญเบิกบานใจ๋เนาะ มีโชคลาภวาสนาบารมี มีความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ ปาณาติปาตา เวระมณี สิกขาปะทัง ธรรมพระสอนสั่ง โปรดจงฟัง จัณฑาก็ไปแบบนึ่ง จัณฑานี่เป๋นวัน เป๋นคนบุคคลซึ่งเกิดมา ก๋านเกิด เกิดจากก๋านแต่งงานของ เจริญสุขศรัทธาสาธุชน นะครับ พุทธบริษัททั้งหลาย ก๋ายเป๋นจัณฑาไปเลย จริงๆ มันมี วันนี้ กษัตริย์ แพทย์ ได้พบเช่นเคยนะครับ กษัตริย์ พราหมณ์ แพทย์ สูตร รายการธรรมะที่ถ่ายทอดทางสถานีวิทยุ ที่ห้าที่ วัดทุ่งหลวง ตำบลแม่แตง ชั้นต่ำ อำเภอแม่แตง จังหวัดเชียงใหม่ มีในประเทศอินเดียจนถึงปัจจุบันนะครับ วัดที่หลวงปู่ครูบาธรรมชัย หรือว่าพระครูวรเวชวิสิทธิ์ แบ่งวรรณะเราไปที่ เป๋นผู้ที่ได้ก่อสร้างพัฒนาขึ้นมา โพธารามเนี่ยที่ จากสภาพที่เป๋นอารามดั้งเดิม รกร้างว่างเปล่า ชั้นบน มีพระภิกษุจำพรรษาเพียงชั่วคราว อาบน้ำ บ่อน้ำร้อน หลวงปู่ได้รับอาราธนานิมนต์จากชาวบ้านทุ่งหลวง เนี่ยอยู่ข้างบน จากวัดถ้ำตับเต่า ย้ายลงมาที่เขตอำเภอแม่แตง ปี 2497 ของพวกพ่อค้าก็ลงใช้ ท่านเห็นพื้นที่ประมาณสัก 5 ไร่ ท่านได้พัฒนาพื้นที่นี้เลย เดี๋ยวนี้ปัจจุบันใช้เวลาพัฒนามา 66 ปี ถึงปัจจุบันนี้ กษัตริย์ วัดทุ่งหลวงมีของพื้นที่ 19 ไร่ อันนี้ต่ำสุดนี่เป๋นของ มีเสนาสนะ มีโบสถ์ วิหาร กรรมกร ศาลา กำแพง ก็ยังมีเป๋น พระธาตุ พระเจดีย์ ในชั้นของการใช้น้ำนะ โรงอบยาสมุนไพร ยาสมุนไพร ภูมิปัญญาท้องถิ่น ก็มีให้กับสงเคราะห์ชาวบ้านทั่วไป จุดจบจนปัจจุบัน อย่างน้อยก็เป๋นที่พึ่งนะครับ เป๋นที่พึ่งทางใจให้กับชาวบ้าน ชาวบ้านยากจน หลวงปู่ก็มีเมตตาช่วยเหลือกันไป ในสภาพที่เรียกว่าตามแต่ได้สุดความสามารถ การสร้างยาสมุนไพรแต่ก่อนเนี่ย ก็ไม่ได้มีเทคโนโลยีอะไรมากมาย ใช้แบบภูมิปัญญาท้องถิ่นนะครับ ก็ช่วยกันไปนะครับ ตามอัตภาพ ก็นับว่าเป๋นการได้สืบทอดภูมิปัญญาท้องถิ่นได้ในระดับหนึ่ง ไม่ว่าจะเป๋นด้านยาสมุนไพรก็ดี หรือว่าด้านโรงอบยาก็ดี ก็สงเคราะห์ชาวบ้านทั่วไปที่ไม่สบาย เป๋นที่พึ่งจวบจนปัจจุบัน ในวันนี้จะกล่าวถึงมงคลที่ 21 กล่าวถึงความไม่ประมาท เคยกล่าวอยู่หลายต่อหลายครั้ง ถึงอานิสงส์ของความไม่ประมาท ในปรากฏอยู่ในมหาปรินิพพานสูตร พระปัจฉิมวาจา ว่าด้วยความไม่ประมาท เมื่อองค์พระสัมมาสัมพุทธเจ้าจะเสด็จปรินิพพาน ได้ประทานโอกาสให้แก่ภิกษุทั้งหลาย ทูลถามถึงความสงสัยในพระพุทธ พระธรรม พระสงฆ์ มรรค และข้อปฏิบัติ ปรากฏว่าไม่มีภิกษุรูปใดถาม เพราะไม่มีความสงสัย พระบรมศาสดาจึงประทานปัจฉิมโอวาทแก่ภิกษุทั้งหลายว่า สังขารทั้งหลายมีความเสื่อมไปเป็นธรรมดา พวกเธอจงยังความไม่ประมาทให้ถึงพร้อมเถิด ความไม่ประมาทเป็นยอดของกุศลธรรม พระสัมมาสัมพุทธเจ้าตรัสว่า รอยเท้าของสัตว์ทั้งหลายที่เที่ยวไปบนแผ่นดินเหล่าใดเหล่าหนึ่ง รอยเท้าเหล่านั้นทั้งหมด ย่อมถึงความรวมลงในรอยเท้าช้าง รอยเท้าช้างนั้นโลกกล่าวว่าเป็นยอดของรอยเท้า เพราะความเป็นของใหญ่ กุศลธรรมทั้งหลายทั้งหมดคือความไม่ประมาท ความไม่ประมาทบัณฑิตกล่าวว่าเป็นยอดของกุศลธรรมเหล่านั้นทั้งหมด ความไม่ประมาทยังทำให้เกิดประโยชน์ทั้งสองประการ หนึ่ง เมื่อสมัยที่พระเจ้าปเสนทิโกศลทูลถามองค์พระสัมมาสัมพุทธเจ้าว่า ธรรมะที่จะนำติดตัวไปทั้งในชาตินี้และชาติหน้ามีอยู่หรือ พระบรมศาสดาตรัสว่า ความไม่ประมาท บุคคลปรารถนาซึ่งอายุ ความไม่มีโรค วรรณะ สวรรค์ ความเกิดในตระกูลสูง พึงบำเพ็ญความไม่ประมาท บัณฑิตทั้งหลายสรรเสริญถึงความไม่ประมาท นอกจากนั้นแล้ว ในอัปปมาทสูตร ได้กล่าวถึงธรรมะที่ทำให้เกิดสำเร็จประโยชน์ พราหมณ์ผู้หนึ่งได้เข้าเฝ้าองค์พระสัมมาสัมพุทธเจ้า แล้วทูลถามว่า ธรรมะข้อหนึ่งซึ่งเจริญแล้ว ทำให้มากแล้ว ยึดถือประโยชน์ทั้งสองฝ่ายไว้ได้ คือประโยชน์ในปัจจุบัน และประโยชน์ในสัมปรายภพ มีอยู่หรือ พระสัมมาสัมพุทธเจ้าตรัสตอบว่า ธรรมะข้อหนึ่งซึ่งเจริญแล้ว ทำให้มากแล้ว ย่อมยึดถือประโยชน์ทั้งสองไว้ได้ คือประโยชน์ในปัจจุบัน และประโยชน์ในสัมปรายภพมีอยู่ คือความไม่ประมาท กาลกิริยาอันไม่เลวทราม พระมหานามะสากยราช กราบทูลองค์พระสัมมาสัมพุทธเจ้าว่า พระนครกบิลพัสดุ์ที่เจริญรุ่งเรือง มีผู้คนแออัดมาก และเมื่อได้นั่งใกล้พระบรมศาสดาและภิกษุ ทำให้การปฏิบัติธรรมมีความเจริญ ไม่เหมือนอยู่ในพระนครที่มีผู้คนแออัด และทรงดำริว่า ถ้าใจเลื่อมใสอยู่กับพระพุทธ พระธรรม พระสงฆ์ เมื่อสวรรคตไปจะเป็นอะไร จะไปอยู่ภพไหน องค์พระสัมมาสัมพุทธเจ้าตรัสตอบว่า อย่ากลัวเลย มหาบพิตร การสวรรคตและกาลกิริยาอันไม่เลวทราม จักมีแก่มหาบพิตร เพราะอริยสาวกผู้ประกอบด้วยธรรมะสี่ประการ ย่อมเป็นผู้ที่น้อมนำไปสู่นิพพาน ธรรมะที่ไม่มีใครรับประกันได้สี่ประการ องค์พระสัมมาสัมพุทธเจ้าตรัสแก่ภิกษุทั้งหลายว่า ใครๆ ซึ่งจะเป็นผู้รับประกันธรรมะสี่ประการนี้ไม่มี ไม่ว่าจะเกิดเป็นสมณพราหมณ์ เทวดา มาร พรหม หรือใครๆ ในโลกก็ตาม คือ หนึ่ง สิ่งที่มีความแก่เป็นธรรมดา อย่าได้แก่ สอง สิ่งที่มีความเจ็บเป็นธรรมดา อย่าได้เจ็บ สาม สิ่งที่มีความตายเป็นธรรมดา อย่าได้ตาย สี่ วิบากกรรมที่เคยทำไว้ก็อย่าได้เกิดขึ้น พระบรมศาสดาตรัสแก่ภิกษุทั้งหลายว่า ปุถุชนผู้มิได้สดับ ย่อมกล่าวถึงภัยสามประการว่า เป็นอมาตาปุติกภัย ภัยสามประการคือ ไฟเกิดจากไฟไหม้ น้ำท่วม โจรป่าปล้น แต่ แต่แท้ที่จริงภัยสามประการยังนับว่าเป็นสมาตาปิตุติกภัยแท้ๆ ที่กล่าวว่าเป็นสมาตาปิตุติกภัยสาม เพราะว่าเมื่อไฟไหม้ มีบางครั้งบางคราวที่มารดากลับพบบุตร บุตรกลับพบมารดา แต่ภัยสามประการที่ไม่มีใครช่วยกันได้เลยคือ ชราภัย พยาธิภัย และมรณะภัย เมื่อบุตรเกิดแก่เจ็บตาย มารดาจะขอร้องไม่ให้เกิดแก่เจ็บตาย ไม่ให้เจ็บ ไม่ให้แก่ ไม่ให้เจ็บ ไม่ให้ตาย ไม่ได้ แม้เมื่อมารดาแก่เจ็บตาย บุตรก็ขอร้องไม่ได้ว่า อย่าเป็นเช่นนั้น นี้เป็นอมาตาปิตุติกภัยโดยแท้ ในฐานะสูตรได้กล่าวถึงฐานะห้าประการที่ใครๆ ไม่พึงได้ พระบรมศาสดาตรัสแก่ภิกษุทั้งหลายถึงฐานะห้าประการว่า สมณะ พราหมณ์ เทวดา มาร พรหม หรือใครๆ ไม่พึงได้ฐานะห้าประการคือ หนึ่ง ขอสิ่งที่มีความแก่เป็นธรรมดาอย่าได้แก่ สอง ขอสิ่งที่มีความเจ็บไข้เป็นธรรมดาอย่าได้เจ็บ สาม ขอสิ่งที่มีความตายเป็นธรรมดาอย่าได้ตาย สี่ ขอสิ่งที่มีความสิ้นไปเป็นธรรมดาอย่าสิ้นไป ห้า ขอสิ่งที่มีความฉิบหายเป็นธรรมดาอย่าฉิบหาย สิ่งนี้มันเป็นธรรมดานะครับเนี่ย สิ่งเหล่านี้เกิดแก่เจ็บตายของที่สิ้นไปเนี่ย มันเกิดเป็นอนิจจังทุกขังอนัตตาทั้งนั้นเลยเนี่ยนะครับ มันกับร่างกายกับขันธ์ทั้งห้าที่เรามองเห็นอยู่ พระเจ้าปเสนทิโกศลทูลถามองค์สัมมาสัมพุทธเจ้าว่า คนเราเนี่ยเกิดมาแล้วจะพ้นจากชราและมรณะมีอยู่หรือไม่ องค์พระสัมมาสัมพุทธเจ้าตรัสตอบว่า คนเกิดมาแล้วจะพ้นจากชราและมรณะไม่มีเลย แม้กษัตริย์ผู้มีทรัพย์มาก มีโภคะมาก เป็นผู้มั่งคั่ง ก็ไม่พ้นจากชราและมรณะ แม้แต่ภิกษุทุกรูปที่เป็นพระอรหันต์ สิ้นอาสวะแล้ว หลุดพ้นแล้ว เมื่อสภาพร่างกายแตกดับ ก็ต้องทิ้งไปเป็นธรรมดาทุกคน ฐานะที่ควรพิจารณาอยู่เนืองๆ ห้าประการ องค์พระสัมมาสัมพุทธเจ้าตรัสแก่ภิกษุทั้งหลายว่า บุรุษสตรี คฤหัสถ์ หรือบรรพชิต ควรพิจารณาเนืองๆ ห้าประการคือ เรามีความแก่ ความเจ็บ ความตายเป็นธรรมดา ยังไม่ล่วงพ้นจากความแก่ ความเจ็บ ความตายไปได้ เราจะต้องพลัดพรากจากของรัก เรามีกรรมเป็นของตน เราทำกรรมดีก็ได้ เราทำกรรมดีก็ตาม ชั่วก็ตาม จะต้องเป็นผู้รับผลของกรรมนั้น ในเทวทูตสูตรได้กล่าวถึงสัตว์ผู้ประกอบด้วยกายสุจริต วจีสุจริต มโนสุจริต ไม่ติเตียนพระอริยะ เป็นสัมมาทิฏฐิ เชื่อมั่นในกรรม เมื่อตายไปย่อมเข้าถึงสุคติโลกสวรรค์ พระสัมมาสัมพุทธเจ้าตรัสคาถาแก่ภิกษุทั้งหลายว่า นรชนเหล่าใดอันเทวทูตตักเตือนแล้วประมาทอยู่ นรชนเหล่านั้นจะเข้าถึงหมู่สัตว์เลวทราม เศร้าโศกสิ้นกาลนาน ส่วนสัตบุรุษผู้สงบระงับในโลกนี้ อันเทวทูตตักเตือนแล้ว ไม่ประมาทในธรรมของพระอริยะในการใดไหน เห็นภัยในความตาย เมื่อตายไปย่อมเข้าสู่สุคติโลกสวรรค์ ภัยในอนาคตห้าประการ หนึ่ง พิจารณาเห็นว่า บัดนี้เรายังเป็นคนหนุ่มแน่น ภิกษุเมื่อพิจารณาเห็นภัยในอนาคต ถึงกระนั้นเมื่อ